띠라라라라띠야 띠라라라라띠야 띠라라라라리라리라리라리라리라 마피아를 다 뽑았습니다. 다음은 잠시만요. 그 팀 확인해야죠. 팀 확인. 마피아 팀 자. 확인해야죠. 마피아인 거 봐. 아니. 다시 에이. 처음부터 시작하겠습니다. 아니 내가 밥은 사회자 타임인데 마지막에 마피아끼리 올려주세요 할 수 있잖아. 그러니까 본인만의 그게 있을 수 있는데 아침이 되었습니다. 돌아가신 분은 계시지 않습니다. 살려줘. 야 의사 누구야? 명이네. 오늘 다 밝히면 안 돼요? 오늘 다 밝히자. 의사 밝히고 의사가 살린 사람 누군지 밝히고 그러면 시민도 밝혀지고 경찰 조사 다 밝히죠. 일단은 저는 일단 얘기할게요. 저는 수리가 너무 좋았어요. 의사 나왔고 마피아 나왔어요. 왜요? 왜냐면 내가 경찰이거든. 잘했다. 의사 마피아. 와 여기 너무 마피아 같은데? 자 누굴 살렸어요? 전 채영이 살렸어요. 그럼 이 사람도 시민이네. 근데 이거 죽을 뻔했던 거야? 왜야? 근데 이거 죽을 뻔했던 거야? 어쩜 좋아 얘야. 해가지고 이 사람 이제 신나서.